누구인가? 지금 누가 기침 소리를 내었어? 누가 기침 소리를 내었는가 말이야? 신이옵니다, 폐하. 참으로 딱하구나. 취임이 지금 관심법을 하고 있는데 어찌 기침을 할 수 있느냐, 이 미련한 거사. 송구하옵니다, 폐하. 용서하여 주시옵소서. 내가 가만히 보니 네놈 머릿속에는 마구니가 가득 찼구나. 여봐라, 내고는 들어라. 예. 저 머릿속에는 마구니가 가득하다. 그 마구니를 때려 죽여라. 폐하. 연부장은 뭘 하는가? 저자를 쳐라. 폐하. 저자를 죽이라고 하였느니라. 저놈은 마군이다. 저놈을 어서 쳐 죽여라. 저놈을. 금부장은 뭘 하느냐? 저놈을 쳐 죽이라고 하였느니라. 예, 폐하. 폐하의 영이신이라 눈을 감아라. 살려주시옵소서. 살려주시옵소서, 폐하. 살려주시옵소서. 나는 송화구에서 이곳으로 오기 전에 분명히 말하였어. 그대들 모두 철퇴를 기억하라고 말이야. 시체를 치워라. 예, 폐하. 어서 시체를 치워라. 예. 누구인가? 지금 누가 기침 소리를 내었어? 누가 기침 소리를 내었는가 말이야? 신이옵니다, 폐하. 참으로 딱하구나. 취임이 지금 관심법을 하고 있는데 어찌 기침을 할 수 있느냐, 이 미련한 거사. 송구하옵니다, 폐하. 용서하여 주시옵소서. 내가 가만히 보니 네놈 머릿속에는 마구니가 가득 찼구나. 여봐라, 내고는 들어라. 예. 저 머릿속에는 마구니가 가득하다. 그 마구니를 때려 죽여라. 폐하. 연부장은 뭘 하는가? 저자를 쳐라. 폐하. 저자를 죽이라고 하였느니라. 저놈은 마군이다. 저놈을 어서 쳐 죽여라. 저놈을. 금부장은 뭘 하느냐? 저놈을 쳐 죽이라고 하였느니라. 예, 폐하. 폐하의 영이신이라 눈을 감아라. 살려주시옵소서. 살려주시옵소서, 폐하.
살려주시옵소서. 나는 송화구에서 이곳으로 오기 전에 분명히 말하였어. 그대들 모두 철퇴를 기억하라고 말이야. 시체를 치워라. 예, 폐하. 어서 시체를 치워라. 예.